지금부터 조선민주주의인민공화국 창건 75돌 경축 청년존이들의 횃불 야회, 위대한 우리 국가를 위하여 애국 청년들 앞으로를 녹화실황으로 보내드리겠습니다. 오송한 거목에 억센 뿌리가 있다. 강대한 우리 국가와 인민에게는 세세연년 승리와 영광을 안겨준 백숭이의 전통이 있습니다. 우리는 동명의 햇불봉을 목숨에 혈전 만리, 눈보라 만리를 해치며 항일의 정촌들이 창조하였고 전하의 언덕과 폭풍세찬 혁명의 연대들을 넘어오며 더욱 빛을 뿌린 백두의 혁명 전통. 위대한 전통은 위대한 계승으로 굳건히 이어집니다. 끝없이 무궁창창하고 전도가 양양한 우리 국가의 무진막강한 힘은 바로 자기의 역사를 귀중히 여기고 자기의 전통을 빛내어 나가려는 새 세대 영감무쌍한 계승자들의 위용에 있습니다. 백두에서 타오른 주체의 횃불봉을 높이 치켜들고 우리 혁명의 믿음직한 계승자들이 9월의 대축전장으로 달려오고 있습니다. 이 나라 애국 청년들의 충성의 마음, 신념의 맹세가 하나로 합쳐지고 있습니다. 여기는 김일성 광장입니다. 잠시 후 여기 김일성 광장에서는 조선민주주의인민공화국 창건 75돌 경축 청년존이들의 횃불 야외가 진행되게 됩니다. 지금 이곳은 어머니 조국의 생일을 성대히 경축하기 위해서 모여온 47,500여 명의 청년학생들로 설레이고 있습니다. 이 나라 청춘들의 정성과 애국의 열정이 분출하게 될 그 시각은 다가오고 있습니다. 상쾌한 불의 대야가 경축의 광장으로 너도쳐 흐릅니다. 강국의 시대를 앞장에서 열어가는 청춘, 그 비길 데 없는 긍지와 자부심 안고 횃불봉을 높이 지켜둔 우리의 청년들 힘찬 보폭을 내집습니다. 조국단 방방곡곡에서 당의 구상을 현실로 버티오며 기적과 위훈의 대명사로 그 이름 높이 떨쳐가는 우리의 청년전이다. 혁명의 연대기들마다 거세차게 타오른 주체의 횃불 9월의 경축광장을 붉게 물들입니다. 우리 공화국의 영광 넘친 75년 사이는
조국을 위해 피와 땀 아낌없이 바쳐온 청년들의 애국의 자욱이 뜨겁게 숨되어 있습니다. 조국을 받드는 길에서 언제나 선봉투사가 되어온 전세대 청년들의 그 몫을 혈맥으로 굳건히 이어갈 업적의 의지가 젊음으로 빗발치는 불길마다의 어려움입니다. 청년들이 해놓은 것이라면 그 무엇보다도 귀중히 여기시고 자국과 인민을 위해 헌신하는 애국 청년들을 보시면 제일로 기뻐하시며 온 세상에 보란듯이 내세워주시는 경애하는 아버지 김정은 원사님. 뜻깊은 경축의 광장으로 불러주신 아버지 원사님께 우리 청년들 삼가 드리는 다음없는 감사의 인사, 장엄한 횃불바다로 설레입니다. 불길처럼 타본지는 열정을 지닌 조선노동당의 믿음직한 후비대, 사회주의 건설의 선봉투사들인 우리 청년들에게 관중들이 열렬한 축하의 인사를 보내고 있습니다. 조선노동당 중앙위원회 정치국 상무위원회 위원들인 김덕훈 동지, 조용원 동지, 최령혜 동지, 리병철 동지를 비롯한 당과 정부, 군부의 간부들과 도당 책임비서들, 청년동맹 중앙위원회 위원장이 주석단에 나왔습니다. 당과 정부, 군부에서 오랜 기간 사업한 로 간부들과 공화국 창건 75돌 경축행사 참가자들이 초대석에 자리 잡고 있었습니다. 조선민주주의인민공화국 창건 75돌 경축행사에 참가하기 위하여 우리나라를 방문하고 있는 중화인민공화국 당 및 정부 대표단, 알렉산드로브 명칭 러시아 군대 아카데미아 협조단 성원들과 우리나라 주재 중국과 러시아의 외교 대표들이 초대되었습니다. 경례하는 아버지 김정은 스님의 현명한 용도 따라 주체의 사회주의 조국을 세세년 년 빛내어갈 500만 청년들이 옥촉불변의 의지를 담아 지금부터 조선민주주의인민공화국 창건 75돌 경축 청년 전위들의 횃불야에 위대한 우리 국가를 위하여 애국 청년들 앞으로를 시작하겠습니다. 경례하는 아버지 김정은 원신께 끝없이 충직한 청년들이다. 조선의 하늘가에 라몽색 공화국기가 높이 휘날린 그날로부터 오늘에 이르는 매 순간순간 강국의 꿈과 리상을 세상에 보란듯이 펼치기 위한 투쟁에서 언제나 선봉투사가 되어온 우리의 리더운 청천들입니다.
영솟는 힘과 열정으로 조국의 부강 번영에 성실한 피와 땀을 아낌없이 바쳐가는 애국 청년들의 충천한 기상으로 더더욱 가슴 벅찬 우리의 9월입니다. 영생불멸의 주체의 사상에 빛을 높이 우리 공화국을 창건하시어 우리 인민에게 참다운 삶을 안겨주시고 영원한 보금자리를 마련해 주신 위대한 수령 김일성 동지. 사대와 만국으로 암담하던 민족순환사를 영광찬란한 민족 번영사로 전환시키시고 사회주의 조선의 양양한 전도를 열어놓으신 위대한 수령님은 민족의 태양 만고의 은인이십니다. 나는 조국과 인민을 위해 자신의 한평생을 깡굴이 다 바치신 위대한 영도자 김정일 동지. 정녕 우리 장군님 발걸음 따라 조국의 시간이 흘렀고 승리의 대통로가 열렸으며 그이의 천만 노고의 좌우구에 인민의 행복 보편났습니다. 언제나 지남을 모르는 필승의 힘과 투쟁 의지를 안겨주시고 신념의 억센 기둥을 세워주신 위대한 수종님들에 대한 감없는 경모의 정이 경유되어 경축권당에 굽이칩니다. 위대한 수령님들의 존엄과 더불어 빛나는 적, 한없이 은혜로운 거품 속에서 조선 청년들의 영적인 역사가 장엄히 아로새겨질 수 있었다. 9월의 뜻깊은 광장에서 이 땅의 청춘들 목청껏 외칩니다. 강대한 내 나라 위대한 태양 조선이여 무궁토록 번영하라. 위대한 당을 따라 질풍노도 치는 선군만마의 억센기상을 떨치며 횃불의 대우가 힘차게 나아갑니다. 반만년 민족사에 가장 존엄 높은 강국의 시대, 우리 국가 제일주의 시대를 열어놓으신 만거절세의 영웅 위대한 김정은 동지를 우러러 돋치는 뜨거운 격정의 분철이 하늘 땅을 진감합니다. 위대한 태양을 옹이해갈 애국 청년들의 여러같은 충성의 마음 거세찬 불길 되어 타오릅니다. 전대
백승 조선노동당. 저는 높은 그 이름 불러볼수록 심장은 세차게 높뛰고 온몸에 새 힘과 용기가 끌어넘칩니다. 경의하는 아버지 김정은 원수님을 높이 모시고 위대한 당의 교대자 호미대로서의 사명과 본분을 다해갈 청년대군의 억센 신념과 의지 횃불 대우마다에 차넘칩니다. 탁월한 서령을 모셔야 강대한 나라도 저놈 높은 인민도 있다는 것. 바로 이것이 우리 공화국의 75년 역사에 응축되어 있는 절의 진리입니다. 이 서령님 찾아주신 저거, 우리 장군님 붉은 기 하나 억척으로 지켜주신 이 나라를 세계 전열에 명당당히 내세워주신 천하제일의 미인께 인민은 감사의 인사 삼가드립니다. 내 나라에 펼쳐지는 거창한 창조와 변혁의 자랑스러운 화법들. 진정 이것은 인민을 운명의 하늘로 떠받들고 이민 헌신의 여정을 끝없이 이어가시는 우리의 자애로운 오보이께서만 이룩하실 수 있는 역사의 기적이며 자자선선 길이 칭송할 위대한 김정은 시대의 산갑니다. 이 나라를 자주 강국으로 전변시켜준 백승의 그 기치, 평범한 사람들을 영웅인민으로 키워준 주체의 붉은 기치가 거세찬 불길되어 환희의 불바다를 펼치고 있습니다. 이 세상 제일 위대하고 강대한 주체의 사회주의인 내 조국, 이 조선 위해 몸과 맘 다 바쳐갈 애국 요리가 경축의 광장에 고비칩니다. 위대한 사상은 위대한 조국, 위대한 인민을 탄생시키고 위대한 시대를 펼칩니다. 조선노동당의 자주, 자립, 자의의 사상은 주체조선의 전엄과 위영, 강국인민의 영예와 영웅성을 세계 만방에 높이 떨쳐나가는 격동의 새 시대, 우리 국가 제일주의 시대를 펼친 위대한 혁명사상입니다.
국가에 대한 절대적인 숭배와 열렬한 충성으로 심장이 거동치는 인민. 당의 영도 따라 나아가는 길에 승리와 번영이 있고 밝은 미래가 있다는 억척불변의 신념으로 하나가 된 인민의 정신력은 실로 거대합니다. 일심단결. 이는 주체조선의 위대한 기적과 사변들을 낳는 근본 원천이며 더 큰 승리, 영원한 승리를 담보하는 최강의 힘입니다. 경쟁과 박진의 힘으로 빨리 경제 운동을 진행해 갑니다. 이 조국을 끝없는 번영과 승리로 떠밀어준 절대 불변의 힘, 위대한 동력인 자력갱생은 자주자절을 생명으로 하는 우리 인민의 유일무이한 혁명 방식입니다. 자기의 힘으로 강해지고 자기의 지혜와 의지로 만난을 뚫고 전진해온 우리 국가의 강력한 기상을 더 높이 걸쳐갈 열이 안고 횃불대오는 거무당당히 나아갑니다. 국가 방송을 대통으로 담아요. 국가 리스트에는 국민의 수집을 빈정해 수원한 위대한 당, 위대한 조국, 위대한 인민의 승리를 가슴 뿌듯이 안아볼수록 더욱 눈물겹게 안겨드는 사생결단의 건너역경. 경의하는 총비수동식에서 헤쳐가신 위험천만한 화성길과 조국소의 전선길이 있어 우리 조국은 부국강병의 세계적 대업을 실현해 나가고 있습니다. 이 나라 수천만 아들 딸들 삼가 경의를 드립니다. 위대한 김정은 장군 만세 만만세. 빨리 국대운동의 성명을 지도하여 우리 성공의 문제를 더욱 강화하라. 왕중왕이 가리키는 진군 방향을 따라 힘차게 나아가는 것은 조선 청년들의 특출한 혁명적 열정, 영적 기질입니다. 당이 제시한 12개 중요 고지들을 기어이 점령하여 어기는 기관수의 결정적 담보를 구축하고 국가 발전의 활로를 열어나가야 할 오늘의 대진건에서 저 거대 별동되는 우리 청년들입니다.
둘이의 성벽을 이룬 청년대군. 청춘의 리상과 포부를 방해 구상에 일치시키고 물불을 가림없이 돌진해 나가는 젊은 주력 부대는 사회주의 강국 건설에서 우리의 주체적 힘, 자력자강의 위력을 더 높이 떨쳐갈 것입니다. 청춘답게 창조하라, 청춘답게 영맹하라, 청춘답게 비약하라. 이 밤을 밝히며 잠들 줄 모르는 불의 파도는 이렇게 외치고 있습니다. 활활 타오르는 수많은 횃불들로 세계가 시선 모아 바라보는 9월이 이 광장에 새긴 광의로운 칼발, 우리 국가 제일주의. 위대한 성의 이름으로 우리 국가 대출 시대를 지켜라. 이 조선을 기어이 세상에서 가장 존엄 높고 강대한 나라로 일떠세우시려는 경야는 총비수 동지의 헌신의 세계에서 탄생한 자존과 본영의 새 시대, 우리 국가 제일주의 시대는 전체 인민의 심장 속에 충성과 애국의 요라를 지폈습니다. 청년들은 사회주의 미래의 주인공 건설자. 오직 우리 당만을 따르는 길에 청년들의 혁명열, 투쟁열, 애국열 높이 발양되어 청년운동의 전성기는 언제나 우리 혁명의 고조기와 일치했습니다. 청춘대오의 영선는 힘으로 우리식 사회주의의 밝은 미래를 앞당겨올 피도운 열정, 영암마냥 끌어번집니다. 연속 공격, 계속 전진. 이는 조선혁명의 전 역사적 요정을 관통하는 필승의 원천이며 경야는 총비수동측에서 인민의 심장마다에 억척같이 새겨주신 신념입니다. 줄기찬 전진, 끊임없는 혁신, 부담없는 투쟁으로 사회주의 강국 건설에서 전이투사의 영에 떨쳐가는 청춘의 열정과 기백이란 듯 횃불은 더욱 세차게 타오르고 있습니다. 우리는 누구인가? 우리는 김일성, 김정일 조선의 국민들, 김정은 시대의 강국인민. 혁명의 새 승리를 향하여 힘차게 내집는 전인민족 대진군의 발걸음인가? 우리의 힘과 지혜, 우리의 분투로 이 땅 위에 기어이 천하제일 강국을 떠올릴 원대한 포부와 리상을 안고 마음도 숨결도 하나 되어 장엄한 횃불되어 영감한 청년대오가 나아갑니다.
위에 인민이라는 이름을 아로새긴 때로부터 오늘에 이르는 장구한 기간, 인민을 하늘처럼 떠받들며 인민대중 제일주의의 성스러운 역사를 수놓아온 진정한 인민의 나라 우리 공화국. 자력으로 부흥의 앞길을 개척하며 세대를 이어 빛내어온 사회주의 우리 집을 세상에 보란듯이 빛내어갈 청춘들의 열렬한 사랑, 영영한 불의 대하로 도도히 고비칩니다. 힘겨울수록 후대들에게 정성을 더 쏟아붓고 그 사랑의 힘으로 공산주의 미래를 향하여 완강하게 나아가야 한다는 숭고한 뜻을 안으시고 후대 사랑, 미래 사랑의 시책들을 공화국의 영원한 국책으로 당과 국가의 최중대 정책으로 펼쳐가시는 경애하는 총비서 동지. 그 품에서 우리의 내일은 희망찬 해돋이같이 밝아옵니다. 해마다 우리 국가의 무진한 저력과 비약적인 발전 속도를 과시하며 일도서는 장점을들은 우리 당이 일도 세우려는 강국이 어떤 것인가를 보여주는 변혁적 실체입니다. 수도 평양의 북쪽 관문에 사회주의 발전과 미래의 상징물이 될 새 거리를 보란듯이 일도 세워가는 청년 건설자들의 모습도 이 밤 저 빛나는 횃불리아 속에 어려옵니다. 어딜 가나 그림같이 희한한 선경마을들이 서산하고 만복의 터전으로 더더욱 젊어지는 사회주의 대지. 가까운 앞날에 농촌을 부유하고 문용한 사회주의 농촌으로 종전시키시려는 경애하는 총비서 동지의 원대한 구상과 현명한 영도 아래 농촌진흥의 새 시대가 밝아오고 있습니다. 이 나라 천만 아들 딸들이 심장으로 도치는 노동당 만세 소리. 위한 우리 당의 수건이 끝이 없듯이 위대한 어머니 당을 이 세상 끝까지 따르려는 인민의 일편단심 변함을 모릅니다. 청춘, 우리는 혁명의 계승자. 청춘, 우리는 당의 후비대 적거든. 더 억세게 들어잡으라 혁명의 계주봉을, 더 높이 지켜들라 투쟁의 횃불을. 500만 청년 전이들의 심장이 뿜어올린 장쾌한 불의 바다가 9월의 광장을 뒤덮습니다. 그 어디를 둘러봐도 고생과 시련을 낙으로 여기며 적의 부름 앞에 충실하고 미래를 위해 도신하는 혁명적인 청년들은 태양의 축복 속에 자라난 조선 청년들 뿐입니다. 이에
우리에겐 경의하는 아버지 김정은 원수님의 도움이 있다. 이 억척의 기동이 마음속에 천년산악처럼 보리받고 솟았기에 청년 전이들의 혁명신념 드널지 않습니다. 사상과 신념의 견결성에 있었어도, 리상과 포부의 원대함에 있었어도, 기질과 기상의 줄기참에 있었어도 조선노동당을 그대로 닮은 피 끓는 정촌당. 당해두리에 천겹만겹의 송세를 이룬 우리 청년들, 태양을 옹이하는 무별들인 양 성스러운 당마크를 중심으로 불변의 은하계를 이루었습니다. 천지의 맑은 물처럼 순결하고 백두의 이깔처럼 강직한 500만 청년 정의들, 당이 가리키는 한 길로만 구람없이 나아갈 것입니다. 당의 숭고한 청년 중시 정치는 당을 따라 곧바로 당이 가리키는 한 길로만 가는 믿음직한 청년 대군을 키우는 자양분입니다. 사회주의 공산주의 리상을 신념으로 간직하고 간고분투의 노력으로 전리마의 기적을 창조한 전세대 청년들처럼 당제 8차대회 결정관철에서 사회주의 애국청년의 영성과 애국적 헌신성을 남김없이 떨쳐갈 청춘들의 맹세가 경축의 이 광장에 불의 장관으로 펼쳐지고 있습니다. 자조, 자립, 자의로 니영 떨치는 주체조선의 영적인 투쟁 행로가 역력히 비껴있는 우리의 목표.
전체 조선인민의 전원과 생명, 찬란한 미래를 소중히 새겨하는 우리의 국기를 대를 이어 휘날리며 이 조선을 길이 빛내어갈 청춘들의 맹세에 경랑되어 부비칩니다. 조세찬 공격정신, 결사관철의 투쟁기풍을 제기라한 청년들이여, 사회주의 건설의 보람찬 투쟁에서 애국 청년의 기계를 떨치자. 성대한 경척의 이 밤, 위대한 저국의 풍속에서 우리의 신념 더욱 굳건해졌습니다. 500만 청년 전이들한 저놈 높은 불패의 사회주의 강국을 떠받드는 억척의 기둥이 되고 경리하는 아버지 김정은 원수님만을 따르는 신념의 별이 되어 일편단심 영원히 한 길을 가고 갈 것입니다. 석포의 불보라가 밤하늘을 아름답게 물들입니다. 민의조국의 탄생 이래 드리는 다음없는 감사의 인사, 보답의 맹세, 머리를 밝히는 저 희양찬란함에 그대로 어지었습니다. 청춘의 열정 다 바쳐 이 조선 길이 빛내리. 천만년 번영하라 자국이여, 경의하는 김정은 원수님의 품이여. 밤하늘가에 황홀한 추포의 불보라가 터져오르는 속에 경축의 춤바다, 환희의 춤바다가 펼쳐지고 있습니다. 하늘에 달을 뻗치면 별인들 못 따오랴, 힘차게 발을 고르면 산악도 허물어지다. 약동하는 청춘의 활력이 강국의 위력으로 분출하고, 씩씩하고 용감한 청춘의 기백은 미래에 대한 신심과 낙관을 안겨주고 있습니다. 힘을 울리는 장쾌한 뇌성과 함께 수포탄들이 명절의 밤하늘에 솟구쳐 올라 아름다운 별의 세계를 펼칩니다.
강국에 공인된 무한한 긍지와 자부심, 선지를 물들이는 어색영롱한 불꽃들이 어려있고 무궁한 내조국의 영광과 인민의 크나큰 꿈을 싣고 라몽색 공화국기가 펄펄 나붙깁니다. 아버지 원수님의 하늘같은 믿음을 목숨처럼 간직한 소년강국의 주인공들은 저치 사위지 건설사의 새로운 발전의 장을 열어나가기 위한 절기찬 혁명의 여정에서 언제나 당을 따라 곧바로 힘차게 앞으로 나아갈 것입니다. 위대한 강국의 시대에 살며 투쟁하는 인민의 환희가 뜨겁게 분출되는 가슴 벅찬 이 시간. 이 땅 위에 저녁 높은 보훈강국의 새 시대를 펼쳐가시는 경애하는 정비서 동지의 애국 헌신에 자욱자욱 사무치게 오려와 격정에 목매이는 이 나라 천만 아들 딸들입니다. 나라 전체 인민은 탁월하고 세련된 용도로 우리식 사회주의 위협을 곧바른 승리의 한 길로 이것이요 주체조선의 전원과 위상을 최상의 경지에서 빛내어 주시는 경애하는 김정은 동지께 최대의 영광과 가장 뜨거운 고마움의 인사를 삼가 드립니다. 경애하는 아버지 김정은 원수님의 도리에 전겹 만겹의 성세를 이룬 청년전이들의 혁명적 신념과 의지를 담은 대합창이 9월의 밤하늘을 뒤흔듭니다. 향도의 당에 세련된 영도가 있고 조선노동당의 무한히 충실한 수백만의 청년 대권이 있기에 우리 혁명은 영원히 승승장구할 것이며 조체조선의 앞길은 끝없이 밝고 창창할 것입니다. 위대한 당을 따라 빗발치라 청춘이여, 생하는 저국을 위하여 영감하라 청춘이여, 천하제일강국의 내일을 위하여 500만 청년 전이들 힘차게 앞으로. 지금까지 조선민주주의인민공화국 창건 75돌 경축 청년전이들의 횃불 야회, 위대한 우리 국가를 위하여 애국 청년들을 앞으로를 녹화실황으로 보내드렸습니다.